มื้อนี้ก็พากันโกนหัวซะ โกนหัว แต่งชุด แล้วก็หัดห่มผ้า หัดห่มผ้าไปนำ พวกสิไปบวชนั่นแหละ ผู้ใดต้องการเป็นญาติพระศาสนา หรือว่าเป็นเจ้าภาพบวช ก็ร่วมมาโลด ผู้ละบาท 2 บาท อย่าเฮ็ดหลาย มันเสียดาย ลองค่อยๆ สละออกทีละเล็กทีละน้อยก็ ผู้ใดต้องการเป็นเจ้าภาพบวชหมู่ภิกษุสงฆ์ใหม่อีกห้าองค์ ก็ร่วมมาโลดทางบัญชีนี่แหละ ย้ำ อย่าขอ ทานอย่าหวังผล ก็บ่ต้องเฮ็ดหลายดอก มันเสียดาย ถึงว่าอยากให้ทุกคนน่ะฝึกหัดว่าการให้โดยไม่หวังสิ่งใดตอบแทน หรือการให้ทานนี่แหละ โดยบ่หวังสิ่งใดตอบแทนมันเป็นจั่งใด เวลาเฮาให้ทาน ถือว่าเฮ็ด 100 1,000 หมื่นแสนก็ซ่าง แต่เฮาไปปรารถนาว่าขอให้ร่ำรวย ขอให้ถูกหวย ขอให้อายุยืน ขอให้ลูกหลานได้เป็นเจ้าเป็นนาย ได้ยศถาบรรดาศักดิ์ตำแหน่ง เกิดภพใดชาติใด ให้บ่ได้พลัดพรากจากกันจั่งซี้ อันนั้นเลยเอิ้นว่าทานเพิ่มทุกข์ ผลทางทานนั่น หรือว่าอานิสงส์มันบ่เกิด แต่ว่าทานน่ะได้เหมือนเดิม หมื่นหนึ่ง ล้านหนึ่ง แสนหนึ่ง หรือ 100 อยู่เหมือนเดิม แต่ว่าอานิสงส์อันเป็นไปโดยจักได้อารมณ์อันพึงปรารถนา คือความสงบบ่มี สู้เฮาสาดน้ำ หรือว่าเศษอาหารเข้าไปในกองขยะยักเยือก สาดน้ำลงไปในน้ำคร่ำน้ำคลา หรือที่แห้ง หรือ ณ อ่างน้ำที่มีปลาจั่งซี้ บ่ได้ นั่นคือทานแบบบ่รู้โตเลย แบบคือการให้นั่น เพราะว่ามันบ่ได้หวัง มันบ่ได้หวังว่าให้ร่ำรวย ให้หายป่วย หรืออายุยืน เนี่ย พวกนี้ นะ ส่วนมากคนก็อยู่ได้นำทานโดยบ่ได้ตั้งใจแบบนั้นแหละ นะ แต่ว่านี่เฮาตั้งใจ ตั้งใจให้โดยเจตนาพร้อม แต่บ่หวังผลในทาน มันจึงมีอานิสงส์มากกว่ากัน หนึ่ง เฮาฟังธรรมเข้าใจ นี่อานิสงส์ของการให้ทาน โดยบ่ได้หวังผล โดยบ่ได้หวังแลกของ โดยบ่แลกของ บ่หวังผลในทาน นะ บัดนี้มาฟังธรรมเนี่ย ฟังเข้าใจเด้ เพราะว่ามันจะมีการใคร่ครวญและพิจารณาไปพร้อม เฮาทานมาหลายแล้ว เฮาก็ให้มาหลายแล้ว ที่จริงเฮาบ่ได้ให้ เฮาแค่ว่าเอาสิ่งหนึ่งไปแลกอีกสิ่งหนึ่งที่มากกว่า ลงทุนน้อย อยากได้มาก แล้วก็ความคิดของเฮาเอง คอยรอคอยความหวังว่า สิอายุยืน สิหายป่วย สิสอบได้เป็นเจ้าเป็นนาย ผู้นั้นผู้นี้สิบ่พลัดพราก นั่นแหละ มันต่างกัน บัดนี้มันก็เข้าใจ อ๋อ คนเฮามันเป็นทุกข์เพราะว่าเฮาไปคิดหวัง กังวลกับผลของทาน กังวลแบบนี้เนาะเนี่ย แล้วก็ฟังธรรมเริ่มขยับในความเข้าใจอีก เพิ่นว่าการเกิดเป็นทุกข์ แก่ เจ็บ ปวด ป่วย พลัดพรากจากสิ่งที่รักเป็นทุกข์ บ่ได้สิ่งใดแล้ว บ่ได้ดังใจในสิ่งใดสิ่งหนึ่งแล้วก็เกิดว่าเป็นทุกข์ อ๋อ มันเป็นแบบนี้เอง มันก็เริ่มวางลงตั๊ว ทำความเห็นให้ตรงกับความเป็นจริงตั๊ว ความเป็นจริงคือ เกิดมาแก่ เจ็บ ปวด ป่วย ความเป็นจริงคือบ่มีสิ่งศักดิ์สิทธิ์ใดดลบันดาลให้ผู้ใดได้กับความสมหวังได้ ความเป็นจริงบ่มีพระเจ้าสร้างโลก นะ ความเป็นจริงบ่มีสิ่งศักดิ์สิทธิ์ใดอธิษฐาน หรือดลบันดาลให้ผู้ใดได้เป็นอย่างนี้ คือความเป็นจริง มันก็เข้าถึงความจริง ทุกสิ่งทุกอย่างเกิดจากจิต เกิดจากใจของเฮาเอง เฮาเป็นผู้คิดปรุงแต่งและหวังเอง เฮาก็เลยทุกข์เอง เนี่ย มันก็เห็นความจริงไปเรื่อยๆ เรื่อยๆ นั่นแหละ เห็นความเป็นจริงว่าทั้งหลายทั้งปวงที่พวกเฮาได้รับความเดือดร้อนวุ่นวาย หรือเจ็บไข้ได้ป่วยว่า เกิดจากการเบียดเบียนหมู่สัตว์ เกิดจากการเอารัดเอาเปรียบซึ่งกันและกัน เกิดจากการข่มเหง และอยากสุขสบายแต่ตน เฮ็ดให้ผู้อื่นลำบาก นี่มันก็เห็น มันก็ขยับเข้าไปทาน ขยับเข้าไปสู่คำว่าศีล ก็เลยเข้าใจคำว่าการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ ทั้งคนและสัตว์นั่นแหละ ก็เลยกลายเป็นว่าเป็นปกติศีล ป ปกติ ปกติคือบ่คิดแผลงๆ ออกไป ปกติคือบ่เฮ็ดหยัง ปกติคือบ่คิดทำลายเบียดเบียนนั่นเอง เลยเป็นใจปกติ ธรรมดา เมื่อมีทานเป็นก้าวแรก ศีลก้าวสอง ภาวนาก้าวสาม จิตใจมันก็ตั้งมั่น ปัญญาคือการรู้แจ้งเห็นจริงตามความเป็นจริง แล้วก็มีความเห็นตรงนะ รอบรู้ในสิ่งทั้งหลายทั้งปวง ว่าทุกสิ่งทุกอย่าง หรือสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดา เฮาก็บ่ควรเข้าไปยึดมั่นถือมั่น เนี่ย มีความเห็นตรงเข้ามาในนี้ ความโล่ง ความปลอดโปร่งทางใจ จิตมันผ่อนคลาย มันบ่คิดนึกในความอยากได้อิหยังจนเกินไป เหลือไว้แต่เพียงว่าการหากินซ้ำตาย โดยบ่ต้องไปเบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน เนี่ย ตามธรรมดาคนที่ยังบ่วางได้ ก็จะเบียดเบียนคนเหมือนกัน เพราะมันเสมอกัน แต่มันก็ยังแต่เหลือเบียดเบียนสัตว์ เลี้ยงชีพ แต่ว่าถ้าได้ยินได้ฟังธรรมไปเรื่อยๆ คนที่ฝึกหัดปฏิบัติธรรมบ่ตกต่ำเด้ อาชีพการเงินการงานก็ดีขึ้น แล้วค่อยๆ ถอยออกมาจากการเบียดเบียนสัตว์มาเป็นอาหารเด้ บ่ได้ไปหา บ่ได้ไปฆ่าเด้บัดนี้ นี่แหละจึงบอกว่า เหตุแห่งความสมปรารถนา หรือเหตุแห่งทำให้เกิดการไม่เบียดเบียนทำร้ายสัตว์อื่นเนี่ย มาเลี้ยงชีพแห่งตน คือการมีสติหรืออานาปานสตินี่เอง เนี่ย การภาวนาส่งเสริมให้อาชีพการงาน เรียกว่าขยับขึ้นมาในฐานะที่บ่เดือดร้อน เรียกว่าให้ทุกคนเด้อ ทรงฌานเด้อ เจริญฌานเด้อ รักษาอารมณ์ความรู้สึกให้อยู่ในกายตัวเองเด้อ เรียกว่าทรงฌานเจริญฌานโดยลมหายใจ อานาปานสติ อย่าหนีจากจุดนี้ อย่าหนีจากจิต อย่าหนีจากความรู้สึกโต การไม่หนีความคิดนี่แหละ บ่หนี บ่ไปปรุงแต่งความได้ดีมีเป็นกับไผ การคิดถึงความนึกคิดปรุงแต่งได้ความได้ดีกับไผ ก็ต้องมีการเบียดเบียนอยู่ในหั้นแหละ แต่ว่านี่เฮาบ่คิดบ่นึกเข้าไปในความได้ดีมีเป็นหยัง ตั้งจิตเป็นอารมณ์เป็นหนึ่ง อยู่ในจิตหนึ่ง และฐานที่ตั้งแห่งจิตจึงเป็นสิ่งที่สำคัญมาก ที่ทุกคนต้องทำความเข้าใจว่า เฮาจะเอาความรู้สึกนี่มาตั้งไว้ตรงกลางระหว่างหน้าผากโลด เอิ้นว่าฐานที่ตั้งแห่งจิต เมื่อมันตั้งดีแล้ว สมาธิแปลว่าจิตตั้งมั่น มันก็ตั้งมั่นอยู่ในฐานนี่แหละ ความคิดนึกทั้งหลายในการทำลายเบียดเบียนมันบ่เกิด เมื่อมันบ่เกิดแล้วเอิ้นว่าเป็นบุญ บุญคือความสงบเย็น เมื่อเกิดเป็นบุญคือความสงบเย็นแล้ว อารมณ์เจ้าของเองก็เย็นลงเหมือนกัน เพราะว่าบ่ได้ไปคิดกังวลกับไผ บ่ไปฮักไผ บ่ไปซังไผแล้ว เย็นลง เย็นลง มีเกิดการอโหสิกรรมซึ่งกันและกัน อย่างเช่น การให้ผลของกรรม ทิฏฐธรรม เวทนิยธรรมนี่ ให้ผลในปัจจุบันขณะนี้ มีความในขณะนี้ คือว่าเจ้ากรรมนายเวร เมื่อถึงเวลาให้ผลซึ่งกัน แต่ว่าด้วยอานาปานสติ กำลังแห่งอานาปานสติ หรือสติของเฮาเอง สมาธิของเฮาเอง จิตตั้งมั่นของเฮาเอง เกิดเป็นบุญ เกิดเป็นบุญ เจ้ากรรมนายเวรมาถึง เฮ็ดหยังเฮาบ่ได้ ทำลายบ่ได้ มารทั้งหลายก็ทำลายบ่ได้ เทวดาอินทร์พรหมทั้งหลาย ยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ ทำลายบ่ได้ ในขณะจิตที่ตั้งมั่นนั่นแหละ มันจะมี มันก็จิตนี่มีพลัง พลังหยัง พลังบุญ พลังแห่งความสงบ พลังแห่งความเย็น สิ่งทั้งหลายเหล่านี้ เมื่อเจ้ากรรมนายเวรมาถึงแล้ว เอาบุญดีกว่า นั่น เอาบุญดีกว่า อโหสิกรรมซึ่งกันและกันดีกว่า เมื่อบ่มีเจ้ากรรมนายเวร คือมันน้อย ลดน้อยถอยลงแล้ว การเงินการงานก็ค่อยๆ ขยับขึ้น เพราะว่าบ่มีคนขวาง มันหังมาในรูปของการส่งกระแสจิต เฮ็ดให้เฮาเดือดร้อนดอก เฮ็ดให้เฮาอารมณ์ร้อนดอก ไอ้ประเภทว่าเวลาสิไปติดต่องานสมัครงานหรืออื่นใดอันหนึ่งที่เกี่ยวกับเงินกับงาน เฮ็ดให้อารมณ์ร้อน วางแผนไว้ก่อนล่วงหน้าจั่งซี้ เวลาไปติดต่อ ถ้าบ่เป็นไปดังที่ตัวเองคิดเอาไว้นี่ โมโหใส่กัน เอาไปเอามาเลยเรื่องเลยกลายเป็นเรื่องที่อาฆาตบาดหมางกันไปเลยก็มี แต่ว่าบุคคลที่ภาวนาแล้ว จิตใจมันเย็นลง มันมีสติมากขึ้น แล้วก็ฟังธรรมเข้าใจพร้อม ฟังความเป็นจริงที่เพิ่นอธิบายอยู่นี่ล่ะ เข้าใจไปเรื่อยๆ เรื่อยๆ ความอยากได้ก็ลดน้อยถอยลง ได้ก็ช่าง ไม่ได้ก็ช่าง นี่ กลับกลายเป็นได้ซ้ำ นั่นแหละจั่งว่าอานาปานสติเป็นเหตุแห่งความเจริญแห่งโภคทรัพย์ก็อย่างหนึ่ง และอริยทรัพย์ก็เพิ่มขึ้นอีกอย่างหนึ่ง นี่ มันเป็นสองทรัพย์พุ้นเด้ ทั้งภายนอกและภายใน ภ ภายนอกก็คือการทำมาหากินเลี้ยงชีพของเฮาเอง ก็เจริญขึ้น ดีขึ้น ภายในก็จิตใจก็เย็นขึ้น นั่น มันเป็นตาเฮ็ดเอาคือหยังนี่เด้ อันนี้ทำน้อยได้ผลมากเด้นี่ ทำน้อยได้ผลมาก บ่ต้องไปลงทุนอิหยังมาก อยู่กับลมหายใจหนึ่ง อยู่กับจุดอนุโลมสอง อยู่สังเกตจิตใจของเจ้าของเองเท่านี้ นั่นแหละการทรงฌานเจริญฌาน แล้วก็ผลพลอยได้ก็คือ คนที่เป็นโรคปวดหัวไมเกรน หรือโรคอิหยังก็แล้วแต่เถอะ จะค่อยๆ จางคลายและหายไปในที่สุด นะ โรคนี่หายจริงๆ ในโรคในกายก็ดี บ่แม่นว่าบ่หาย บ่แม่นว่ามาตั้งใจเฮ็ดเอาคราวเดียวมื้อหนึ่งสองมื้อสิให้มันหาย บ่แม่นแบบนั้น อย่างน้อยๆ ก็ต้อง 3 เดือน 3 เดือน แล้วก็บ่จำเป็นต้องทำมากๆ ก็ได้ เอาแค่จักสามเวลา ขณะที่จะหลับ ก่อนที่จะหลับ ทรงฌานหลับไปเลย ก่อนที่จะลุก ตื่นปุ๊บขึ้นมา พยายามดึงเข้ามาหาลมหายใจ หาจับจุดอุณาโลมได้ เวลาที่สามเนี่ย เฮ็ดเวลาใดก็ได้ เพียงชั่วขณะลัดข้อมือเดียวก็ได้ เพียงชั่วขณะจิตหนึ่ง สงบปุ๊บลงนิดหนึ่งก็ได้ เนี่ย มันจึงบอกว่าลงทุนน้อยได้ผลมากพวกนี้ แล้วก็บ่ได้ใช้ทุนทางวัตถุเด้ บ่ได้ลงทุนเงินเลย บ่ลงทุนว่าต้องเดินทางไปนั่นนี่เลย แค่สตินึกเข้ามาถึงลมหายใจ นี่แหละ ปวดหัวไมเกรนหรือโรคหยังก็ซ่าง จะค่อยๆ ทุเลาเบาบางจนถึงขั้นหายได้ โรคที่ยังไม่เป็น ที่ยังไม่เกิด คนบางทีก็ 40 ปีจึงเป็นโรค 50 ปีจึงเป็นโรค 60 ปีจึงเป็นโรค แต่ว่าพวกเฮาฝึกหัดปฏิบัติเรื่อยๆ เด้อ บัดนี้ ผู้เจ้ากรรมนายเวรต่างๆ ที่สิเข้ามาให้ผลซึ่งกันและกัน ได้บุญไป ได้บุญไป ได้บุญไปเรื่อยๆ เรื่อยๆ บุญอันเกิดจากการภาวนา ถ้าเฮาสิเปรียบเทียบ ดุจดังทอง เปรียบเทียบคือทองคำ ทองคำเนี่ยไปขายประเทศใดก็ได้ เอาไปแลกเป็นอาหาร เป็นเสื้อผ้า ยารักษาโรค เครื่องนุ่งห่ม หม่องใดก็ได้ แลกเป็นยานพาหนะ คืออำนวยความสะดวกสบายตัวเองก็ได้ นี่แหละ ภาวนาจึงเป็นดุจดังว่าเหมือนทอง นั่นแหละว่าอยากให้ทุกคนเฮ็ดไปเรื่อยๆ นะ เพราะทุกคนมีจั่งใดก็ซ่าง ทุกคนมีอนาคตเดียวกัน คือตาย แม้นอยากตายก็ตาย ไม่อยากตายก็ตาย สิยอมรับว่าตายหรือบ่ยอมรับว่าตายก็ช่าง ความจริงคือต้องตายเสมอกัน บ่ว่าคนบ่ว่าสัตว์ใดก็ช่าง ตายทั้งหมด สัตว์ทั้งหลายก็ตาย เทวดาก็ตาย คนก็ตาย นี่แหม มันเสมอกัน แต่ว่าตายหรือตายเวียนว่ายนี่แหม เวียนว่ายอยู่ในวัฏฏะ อยู่ในวงกลมๆ มันนี่แหม อยู่ในราคะ โทสะ โมหะ อยู่ในตัณหา อยู่ในอุปาทานนี่แหม กับเฮาสิตายเพื่อสิบ่กลับมาเวียนว่ายอีก มันคนละอย่างกัน แหละ ว่าให้สั่งสมกำลัง กำลังหยัง กำลังสมาธิจิต กำลังแห่งความตั้งมั่น เมื่อจิตมีความตั้งมั่นดีแล้ว ก็จะเห็นสิ่งทั้งหลายทั้งปวงนั่นน่ะ เกิดขึ้นเป็นธรรมดา ดับไปเป็นธรรมดา สัพเพธัมมานารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงนั่นน่ะ มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดานี่ อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น เฮาเบิ่งโลด เวลาคนตาย พวกเฮาไปบังสุกุลว่าจั่งใด อนิจจา วต สังขารา อุปปาทะวะยะธัมมิโน อุปปาจิตวา นิรุชฌันติ นี่ เตสัง วูปะสะโม สุโข ความเข้าไปสงบระงับสังขารนั่นแหละ เป็นสุขอย่างยิ่งนะ สิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา ความเข้าไปสงบระงับความคิดนี่แหละ เป็นความสุขอย่างยิ่ง สงบ นั่นแหละ เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สั พพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิ สัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติญา นะโมสัพพัญญุตญาณะ เอเตนะ สัจเจนะ พุทธรักขิโตโหตุ พุทธัสสัง มังคะลัง โลเก เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง พุทโธ ตัมมะถาโม ตัมมะจุติ สัมพุทโธ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ พุทธานัง จีวิตัสสะ นัสสัจจา เตนะจิ อันตะรา